솜송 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 엄마 안아줘 솜송 엄마 안아줘 솜송 엄마 산책 갔다 왔어요 고미탱이 여우랑 탱이도 인사하러 왔어요 안녕 여우가 탱이를 계속 막는다 여우가 탱이를 계속 막는다 계속 막는다 그렇네 계속 막는다 솜송이를 두고 지금 싸우고 있어 질투하고 어디 들어가는거야 개집에 들어가는거야 개집에 들어가는거야 여우는 왜그러는거야 여우는 왜그러는거야 여우는 왜그러는거야 여우는 왜그러는거야 양말도 벗어 여우 주려고 벗는거였어 여우 주려고 벗는거였어 그런거였구나 솜송 어디가 안돼 솜송 뭐야 솜송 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 여우 솜송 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 여우 등이 간지러운가 목욕해야하나 여우언니 등 좀 긁어주세요 여우 등 좀 긁어주세요 등 여기 가렵대 여우 그치 말로 하면 안되지 아니야 여우 타면 안돼 멍멍이 타는거 아니에요 여우 타면 안돼 하지말라니까 더하는거 같아 완전 장난꾸러기야 완전 장난꾸러기야 하든가 말든가 장난꾸러기야 태양이 여우 강아지 탱이도 널고싶었어 탱이도 널고싶었어 탱이도 널고싶었어 너바나나나나나나나나나나 야 던져줄게 던져줄게 놔야 던져주지 자 간다 우아 우리 탱이 진짜 잘해 부러운 듯이 쳐다보고 있네 손둑이 아 손둑이 담아고 싶어 손둑이는 너무 커가지고 뿅 아이고 잘하네 손둑이가 퍽을 해줘봐 퍽을 해줘봐 손둑이가 해주세요 옳지 놀아주세요 아 손둑이가 하니까 또 안하네 안해 손둑이가 하는 건 기분이 별로 안 좋은가 봐 자 던졌어 서둑아 안해 안해 거부 왜 같이 해 잡아줘 탱이 왜 이렇게 손둑이를 손둑이가 던진 거 잡아줘 부담스러워하냐 분명 아까까지 재밌게 눅었잖아 아 엄마랑 단둘이 놀고 싶었구나 탱이가 알았어 탱이야 엄마랑 놀아 손둑이가 놀은 거 따라하는 거 같아 노래 틀었어 손둑이 춤 춘다 아 탱이가 노래 틀었어 처음에 손설탕이가 춤 추대 뿌 뭐 그렇지 ushi hesitation 땡 enriched 얘예인 얘기 crypt 주문 새침떼기댱청댱청 시바견고미땡이요 시바견고미땡이요 새침떼기댱청댱청 시청해주셔서 감사합니다